안녕하세요, 전화마입니다. 최근 영상이 좀 많이 늦었죠. 영상은 제가 조금 바쁘기 전에 바쁜 일이 있어서 바쁘기 전에 영상을 좀 2개 정도 더 찍어 놨는데 용량 부족으로 인한 하나가 됐고, 하다가 용량 부족이 됐는데 뭣도 모르고 됐는 줄 알고 또 했다가 아예 찍히지도 않았어요. 그래서 정말 죄송하고, 이번 주에는 영상을 조금 업로드를 한 2-3개 정도를 한 번에 좀 많이 올릴까 합니다. 지켜봐 주시면 좀 좋을 것 같고, 대신에 진짜 꿀팁을 좀 알려드리려고 합니다. 뭐냐면 아이언인데요. 저도 지금 거의 2주 만에 8번 아이언이고, 2주 만에 지금 스크린을 치는 거예요. 골프채를 2주 만에 잡았어요. 그래서 제가 아이언샷이 좋아졌던 계기 중에 하나를 이제 한번 공유하려고 합니다. 그게 첫 번째예요. 일단 뭐냐면, 제가 이게 겨울이 되면 항상 시골에 가서 아버지 화목난로에 장작을 항상 폈거든요. 장작을 펼 때는 센터를 치는 게 아니라 위쪽이나 아래쪽을 한 코너만 쳐야 돼요. 그래서 그거를 치다가 우리가 칠 때 보면 이렇게 해서 딱 치지 않습니까? 이렇게 자세를 잡든지 이렇게 딱 치지 않아요. 이렇게. 그럼 이렇게 요게 레깅이죠. 여기서 내려왔다가 끝에 헤드 무게가 탁 치면서 되잖아요. 이렇게 와서 빵 치는 건데, 한 포인트에 빵 이렇게 치면 효과적이구나. 우리가 여기서 풀려서 치진 않잖아요. 그럼 여기서 더 빨리 하려면 몸을 써서 빵 치잖아요. 골프도 그러면은 공이 여기에 내가 한 포인트를 장작이라고 치는데, 우리는 이렇게 치지 않고 원으로 치잖아요. 그래서 우리가 치고 난 뒤에 다시 올려서 이렇게 치듯이, 내가 하도 올리잖아요. 테이크 가져가서 테이크를 올리고 이렇게 치죠. 이렇게. 그러면 이렇게죠. 그러면 여기서 내려올 때 힙을 돌리면 포인트가 여기 맞죠. 그걸 맞추는 연습을 한 거예요. 그럼 수직 낙하 플러스 레깅 올려서, 그러면 수직 낙하 플러스 레깅으로 인한 여기를 탁탁 치는 거죠. 그래서 일단 우리가 임팩트를 정확하게 주기 위해서는, 장작에 여기 포인트를 주기 위해서는 이제 한 포인트만 보고 하는 거예요. 지금 맞추는 거면 그게 집중하지 방향을 신경 쓰지 않는 겁니다. 자, 여기서 요 타이밍으로 똑같이 가져가는 거예요. 그러면 이 타이밍 피니시는 하지 않고요. 여기서 하나, 이렇게. 제가 이거를 한번 느꼈을 때, 와, 진짜 힘도 크게 안 들고, 왜냐면 우리 장작할 때 끙 안 하잖아요. 여기서 몸을 이용한 파워니까. 그거를 장작, 이게 헤드가 장작 그거를 치고 요리 치는데, 우리는 옆으로 돌아야 되니까 요렇게 내려오지만, 내려올 순간에 옆으로 돌면 사선으로 맞겠죠. 그거를 생각을 하고요. 하나, 헤드, 빵. 그런 느낌으로. 요렇게 칠 때 느낌이 뭐냐면, 크게, 그러니까 우리가 막 힘을 써서 야를 친다는 이런 느낌 있죠. 우리가 평소에 잘 안 되시는 분들을 보면, 저도 예전에 제 모습 보면 막 온몸을 다해서 막 치는 이런 게 있었어요. 근데 이렇게 하면 막 등도 아프고 막 온몸에 막
두 게임 치면 막 아프고 이런단 말이에요. 그래서 굳이 안 해도 이 파워랑 같은 거죠. 그러면 이 파워의 이 타이밍이 여기에 가주는 거. 피니시 이런 거 신경 안 쓰고 여기에만 오래 집중하고 갔다가 하나 잘 맞았어. 그러니까 8번인데도 지금 너무 잘 맞으니까 볼 스피드가 52.5가 나서 164가 났어요. 굳이 이제 뭐 예를 들어서 더 세게 치고 싶어. 그럼 팔을 우리가 더 올리면 되죠. 더 올린다는 거는 이거를 더 올린다는 것 같죠. 한번 쳐볼게요. 똑같이 팔을 그래서 여러분들 아이언은 팔로 치지만 몸을 이용한 팔로 치는 건데 이건 팔로 치니까 여기 맞겠죠. 그래서 테이크백을 올린 상태에서 몸을 이용한 자연스러운 팔 올라간 상태에서 이거지만 이렇게 치지만 느낌은 이렇게 치지만 이렇게 했을 때 몸으로 인한 팔 이렇게 몸으로 인한 팔 하나 몸으로 인한 팔 이런 식으로 치시면 굳이 뭐 이렇게 피니시를 안 하고 임팩트 구간만 딱 쳐줘도 거리는 다 난다 이렇게 생각하시면 돼요. 그러면은 나는 저 같은 것도 뻣뻣하니까 난 여기까지만 해서 해도 그러면 우리가 여기서 장작을 이렇게 해도 파워가 어느 정도 나오잖아요. 그러면 이렇게 치는 거죠. 이렇게 치는 거예요. 이렇게 쳐도 대신에 내려오는 이 가파름이 적으니까 탄도는 그렇게 안 나더라도 맞는 건 다 맞을 수 있다. 탄도를 더 올리려면 공을 왼쪽에 더 두고 그냥 쓱 갔다가 이렇게 치면 탄도는 조금 더 나오겠죠. 이런 식으로 하시면 괜찮을 것 같습니다. 그래서 저는 요거의 기반으로 인해서 수직 낙하 그리고 레깅으로 인한 자연스러운 이 헤드 올려서 레깅으로 인한 자연스러운 이 떨어짐에 의한 파워를 저는 장작을 패다가 좀 느꼈습니다. 그래서 그거를 여기서 올렸다가 입에 치는 거를 힙턴으로 인한 가져옴으로, 그러니까 우리가 세워 넣었다고 치더라도 내가 여기서 몸을 돌면 이래 오겠죠. 여기 있다가 힘을 딱 빼고 여기 있다가 세워 놓고, 예를 들어서 내가 하나 세워 놓고 이렇게 가져가니까 얘는 반대로 힘이 딸려가겠죠. 그래서 이제 요거를 생각을 해서 가볍게 팔로 치지만 힙턴으로 인한, 팔로 올려만 주고 힙턴으로 인한 파워, 요것만 생각을 하시면, 요걸 어느 정도 하면, 지금 요 다음에 영상 찍을게 이제 릴리스거든요. 릴리스를 통해서 부드러운 스윙으로 할 수 있도록 그걸 한번 영상을 찍어 보도록 하겠습니다. 핵심은 들어서 끌고 와서 맞는 순간 임팩트, 들어서 끌고 와서 맞는 순간 임팩트, 이 타이밍이 될 수 있도록, 요 공만 마주 볼 수 있도록 쭉 올렸다가 마주 볼 수 있도록 이렇게만 해주시면 여러분들의 아이언에 그 힘을 많이 안 쓰고도 거리를 낼 수 있을 거라 생각이 됩니다. 감사합니다.